অদম্য পেটর ভুকে পিটি। খাইছো? মজা লাগছে? মজা লাগছে? তোমার দাঁত কই? দাঁত? দাঁত দেখি। দাঁত কই? কুস্তি তুলে দিচ্ছে আমাদের বন্ধু জাফরান। ইসমাইল, ইসমাইল। आ गई और चली भी गई, कोई दिल में सिवा तेरे आया नहीं। অদম্য শক্তি নাই। অদম্য শ্রীপুর, কিচ্ছু নাই দেখার। অদম্য আমরা হেরান অই গেছি, জবান নাই মুখো। অদম্য অকলে কিতা ওরা দেখায়নি। অদম্য জবান নাই, অদম্য অকলর। অদম্য পেটর ভুকে পিঠিত জ্বলের, অদম্য শক্তি নাই, শেষ, সাউন্ড নাই। পেটে পিঠে সব করেছেন, বেশি পেটে। দেখা হয় না, আর কে কে রাগ করছে, দেখাইলাম। ভাই রাগ করছে, রাগ করছে। চলে আসো, উপরে আসো। আমরা তো এলোমেলো হয়ে যাবো। হাতে হাতে দিলাইলে তো হয়ে যায়। নষ্ট হয়ে গেছে তো। খাবার নষ্ট হয়ে গেছে, তারপরে কিছু খাইলাম আমরা। বিসমিল্লাহি বারাকাতিল্লাহ। নষ্ট হইলে ভালো হয়ে যাবে। আমরা সবাই খাওয়া শেষ করে প্যাকেটগুলো সব এক জায়গায় রাখবো। কোথাও যেন সামনে করে ফেলে ফেলে না রাখি। আমরা কিন্তু সবাই আমরা 8 ঘন্টা পরে খাচ্ছি। সবাই ক্ষুধার্ত। ভালো খানি নি গুরু? খুব ভালো। পচা না ভালো? আমাদের কাছে খুব ভালো লাগতেছে। এখন অন্য কারো কাছে কিরকম লাগতেছে সেটা তো আর বলতে আমার কাছে খুব মজা লাগছে। খুব মজা হইছে, খুব মজা হইছে। শেষ, সাফ হইছে ভাই। ই ভাই খাইতে পারে না, বুঝছি, আমার জান। এই, আপনারে আমি ওই সময় কত টাকা ইয়া, ডাকলাম? আপনাকে অনেক মিস করছি। আরে ভাই। পানির মধ্যে গোসল করার সময়। হ্যাঁ, গোসল আপনি যে সময় হাত ধোন না, মুখ ধোন, সেই সময়। আমি তো লাস্টে তো শুনে গোসল করছি, সবার পরে। ইন্ডিয়ানের আমি তো, ও আমার লগেরও জোয়া করছিল, জুম্মা পড়ছে, দুইটা হয়ে গেছে, আর পরে লাস্টে আমি গিয়া গোসল করছি। আপনার একটু গান শুনবো, আপনি শোনা যায়। ওকে, ওখানে গান গাইবো। তোমরা কিছু ওর মধ্যে, আরে, গুলির মতো ছুটছে। এই, থাকবো না। তুমি খাইছো নি? খাইছো? মজা লাগছে? মজা লাগছে? তোমার দাঁত কই? দাঁত? দাঁত দেখি। দাঁত কই? ভালা লাগছে না খাইয়া? খানি খাও। মজা নি, মজা নি। তারা তিনটা করি খাইরা, সব একটা করি খাইছইন, তারা তিনটা করি খাইরা। আমার কই বে? এখনো খাচ্ছেন আপনি? কয়টা খাইছেন? বন্ধু, এটা চারটা চলে। তিনটা? চারটা চলে। ইয়া, দেখেন ভাই, ভাই, আমরার মেহমান হিসাবে তানরে চাইরটা দেওয়া অইছে, ঢাকা তনে আসছে। খুব বেশি খানিয়ে, খুব বেশি আর কি। তিনটা পামু, একটা শুরু করছি, তিনটা পামু আরো। ওয়াও। ভাই, দুইটা শেষ, আর একটা রইছে, 3 নম্বরটা খাইরা। না, ও হাফটা মারলাম। হাফটা? পাইছি, শুক্রিয়া। সবাই সাইডে যাও, যারা যারা টিকিট রাখোনি তারা এখন রেখে দাও। হ্যাঁ, এখন যদি কেউ টিকিট নিতে চাও তাহলে নিতে পারো। কারা কারা টিকিট কিনবা, 10 টাকা করে, লাস্ট চান্স, যারা টিকিট কিনবা তারা তাড়াতাড়ি যোগাযোগ করো। আমাদের আকর্ষণীয় আমার টিকিট হারি গেছে, হারি গেছে, আমার একটা দাও। টিকিট হারি গেছে, আমার একটা দাও। আমার একটা দাও। যারা যারা টিকিট কেনোনি, কেউ যদি টিকিট কিনতে চাও, খুব দ্রুত এখানে চলে আসো, খুব দ্রুত স্ক্রিনের কাছে চলে আসো। যারা টিকিটগুলো বাক্সে রাখছো, যারা টিকিটগুলো বাক্সে রাখছো, তারা সাইডে গিয়ে দাঁড়াও। আর অন্য এনজয় দেখছি। কিতা কিতা আনছো? আনছি। ছড়া, Saint, body spray, আর হাতের ব্রেসলাইট। কার লাগি? চাচির লাগি নি? আমার লাগি। ও, খুব ভালা। ও, আমরার ফ্রেন্ড সার্কেল অকল সব খুব এনজয় করছি সেকেন্ড পার্ট ওটা। আপনারা দেখতা পাররা খুবই এখন খানি চলে, সবে খাইরা খুব বেশি। ওই দেখউক্কা, যারা মোটা বেশি তারা একটু বেশি খাইরা। ইয়ার কইরান। খাইয়া কজন কি সুযোগ হয়ে গেছে, অখন তুল কেউ বিছানা একটা দিতা, খুব মজা লাগলো। একটু সাইডে দাঁড়া না রে ভাই। ভাই, একটু সাইডে। একটু সাইডে। আচ্ছা ভাই, অনুরোধ করতেছি তোমাদের কাছে, একটু স্পিকারের কাছ থেকে সরে দাঁড়াও, না হলে আমাদের ছবিটা সুন্দর আসবে না। পুরস্কার না এটা। প্লিজ একটু বড় করি আমরা, জায়গাটা আরো বড় করি। সাদিক। আর তাকে একটা প্রাইজ তুলে দিবে আমাদের ঢাকার বন্ধুরা, কাউসারকে একটা প্রাইজ তুলে দিবে। এ, কাউসার কই? সামনে আও। শাকিলকে পুরস্কার তুলে দিচ্ছে আমাদের বন্ধু মুজাহিদ। 52। Token number 52। Token number 52, সামনে চলে আসো বন্ধু। টোকেন নাম্বার 52, সামনে চলে আসো। টোকেন নাম্বার, পুরস্কার তুলে দিচ্ছে আমাদের বন্ধু জাফরান। ইসমাইল, ইসমাইল। পুরস্কার তুলে দিল আমাদের বন্ধু জাফরান, দ্বিতীয় পুরস্কার শেষ। ভাই, একটু সরে দাঁড়ান না রে ভাই। কি জাল লাগবে? রকি, জাল লাগবে? রকি, আমরা হাসান চাচা আইরা, পেট ফুলাইয়া, টাইগার নিয়া। তবে আমরা এখানে টাইগার, টাইগার। আমি চাচ্ছি মাসুম, এবার আমরা মাসুম এই যে পুরস্কারটা, মানে এখন যার নাম উঠবে বা যার যেটা উঠবে, এটা মাসুম, মাসুমের bye bye. Bye bye. Mister রুসেলস ব্লগও bye bye blog. তাকে কিছু বলার জন্য অনুরোধ করছি। আর এই লটারি যে পাবে, আমাদের ঢাকার পক্ষ থেকে তার জন্য একটা পুরস্কার। ভালা লাগছে নি আজকে? অনেক সুন্দর এবং ভালো লাগছে। বিভিন্ন জায়গা থেকে স্টুডেন্টরা আসছে, একসাথে আমরা আনন্দ করেছি। ধন্যবাদ। Thank you. আপনাকে অসংখ্য। হ্যালো গাইজ, আশা করি আপনারার ভিডিওটা অনেক ভালা লাগছে। Last second part দেখাইলাম আমরা, ড্র অইছে, রাইফেল ড্র, আর ই পার্কো আইয়া দেখাইছি। তো ভিডিওটা যদি আপনারার ভালা থাকে, আপনারা লাইক করবা, সাবস্ক্রাইব করবা, আর পরবর্তী ভিডিওর লাগি অপেক্ষা থাকবা, আর শেয়ার করবা ভিডিওটা। আপনারা থাকউক্কা সব। আসসালামু আলাইকুম।